ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ అందరికి. సో హరే కృష్ణ ఈరోజు ప్రభుజీ. హరే ధన్యవాద కృష్ణ ప్రణామ్. దండోత్పన్నం. ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తున్నాము. సో ఈ లెవెల్ 3లో మనము భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఉన్నటువంటి అంశాలను అందున మొదటి భాగంలోని ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాము. అందులో ఇప్పటి వరకు 6 అధ్యాయాలను మనము పూర్తి చేసుకున్నటువంటిది. సో ఈ 6వ అధ్యాయంలో మనము లాస్ట్ క్లాస్లో చూసినటువంటి అంశాల్లో ముఖ్యంగా శ్రీల రూపగోస్వాముల వారు వివరించినటువంటి వాటికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ప్రామాణికమైనటువంటి వ్యాఖ్యానం ద్వారా మనము 6వ అధ్యాయంలో అంటే భక్తియుక్త సేవను ఎట్లు చేయాలి అనేటువంటి అంశంలో సో మొత్తము నియమాలు లేదా భక్తి అంగాలు 64 ఉన్నవి అనేటువంటి అంశాన్ని సో 64 అంశాలు భక్తి సాధనలో మనకు ఉన్నటువంటి అంశాలను చూశారు. అందులో మొదటి 10 సూత్రాలను ప్రాథమిక సూత్రాలుగా చెప్పబడినవి. ఆ తర్వాత చెప్పబడినటువంటి 10 సూత్రాలు రెండవ దశకు సంబంధించినవి. ఆ తర్వాత 44 అంశాలను మనము చూసినటువంటివి. సో ఆ విధంగా గత క్లాసులో మనము భక్తి అంగాలు లేదా భక్తిలో ఉండే సాధనలో మనకి కావలసినటువంటి అంశాలు చూసినటువంటివి. సో అయితే 64 అంగాలలో ఆ శ్రీ విగ్రహాలను ఆరాధించడము, శ్రీమద్ భాగవతము శ్రవణము, భక్తులతో కూడిన సాంగత్వము, కీర్తనం చేయడము, మధురా నివాసము మిక్కిలి ప్రధానమైనవి అనేటువంటి అంశాలుగా చెప్పబడింది. అలాగే ఆ 64 అంగాల్లోనూ మన దేహము, మనస్సు, కర్మలన్నీ కూడా చేరి ఉండాలి అనేటువంటి విధంగా
మనకి మార్గదర్శకం చేసినటువంటి అంశాలు. సో ఈ ఈ అంగాలు ఏవైతే ఉన్నాయో వాటిని మన ఇంద్రియాలను, అలాగే ఆ అంశాల ద్వారా మన యొక్క ఇంద్రియాలను భగవత్ సేవలో నిమగ్నమయ్యే విధంగా నియమించుకోవాలి అనేటువంటి ఆయన శ్రీల రూపగోస్వాములు వారు తెలియచేసినటువంటి అంశాలను మనము గత వారం క్లాస్లో చూసినటువంటి అంశాలు. హరే కృష్ణ. సో ఈరోజు మరొక అధ్యాయము, ఆ మొదటి భాగంలోనిది భక్తి అంగములకు ప్రామాణికమైనటువంటి ఆధారాలు. సో ఏవైతే అంశాలను మనము ఇంతకుముందు చూసామో వాటికి ప్రాథమికమైనటువంటి ఆధారాలు అంటూ చెప్తూ ఉన్నటువంటి, సో వీటిలో మనకి ఇక్కడ ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మికమైనటువంటి ఆచార్యుణ్ణి ఆశ్రయించుట అనేటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి దానికి ప్రామాణికమైనటువంటి అంశంగా ఉన్నటువంటి వాటిలో ఇక్కడ ఒక ఆధ్యాత్మిక ఆచార్యుణ్ణి ఆశ్రయించడము, తద్వారా ఏ విధంగా భక్తిలో ఆధ్యాత్మిక విషయంలో మనము పురోగతి సాధించవలే అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇక్కడ మనకి ప్రామాణికమైనటువంటి ఆధారాలు అంటే ఒక ప్రాథమిక ఆచార్యుని ఆశ్రయించడము అనేటువంటి దానికి మనకి ఇక్కడ ప్రామాణికంగా ఉన్నటువంటి అంశాలను శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి కోట్ చేస్తూ చెప్తున్నారు. ప్రబుద్ధుడు నిమి మహారాజుతో ఇట్లు చెప్పారు, ఓ మహారాజా, ఈ పాంచభౌతిక జగత్తులో నిజమైన ఆనందము లేదని తెలుసుకొనుము. ఇచ్చట ఏదో ఆనందము కలదనుకొనుట కేవలము భ్రాంతి, అంటే మాయా అని చెప్తున్నారు. ఎందుకంటే వాస్తవం కాదు ఇక్కడ ఉన్నటువంటి ఈ భౌతికమైనటువంటి ఈ ప్రపంచంలో పంచ మహాభూతాలతో గాలి, నీరు, అగ్ని, వాయువు అనేటువంటి ఈ 5 అంశాలతో కూడుకున్నటువంటి ఈ భౌతిక ప్రపంచంలో మనకి నిజమైన ఆనందం లేదు అని తెలుసుకోమని చెప్తూ ఉన్నారు. ఇది ఇచ్చట మనము అనుభవించేటువంటి ఇంద్రియ తృప్తిలో మనం పొందేటువంటి ఆనందము, ఒకవేళ అదే ఆనందం అనుకున్నట్లయితే అది కేవలము భ్రాంతి మాత్రమే అని చెప్తూ ఉన్నారు. ఈ భౌతిక జగత్ దుఃఖభూయిష్టమైన తప్ప మరొకటి కాదు. సో భాగవతంలో కూడా మనకి చెప్తారు, ఈ భౌతిక ప్రపంచము మనల్ని అంటే ఒక జైలు వంటిది అని చెప్తారు. మనం చేసినటువంటి పొరపాట్ల నుండి బయటపడడానికి, శిక్షణ ఇవ్వడానికి, వచ్చినటువంటి మార్పు చెందడానికి, తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి ఉన్నటువంటి ఒక అవకాశంగా ఈ భౌతిక జగత్తు మనకి ఇవ్వబడింది అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటిది నిజమైనటువంటి ఆనందం కాదు కనుక మరి ఎక్కడ ఉన్నది వాస్తవికమైనటువంటి? భగవద్గీతలో కూడా భగవంతుడు చెప్తాడు, ఈ భౌతిక జగత్ ఒక అశ్వత్థ వృక్షంతో పోల్చుతూ ఉంటాడు. ఈ సంసార సాగరాన్ని అశ్వత్థ వృక్షంతో పోల్చి చెప్పబడినటువంటిది. మరి దానిని జ్ఞానము అనేటువంటి ఖడ్గం ద్వారా ఖండించి వేయాలి అని చెప్తూ ఉంటుంటారు. మరి అజ్ఞానాన్ని పొందడానికి, మరి నిజమైనటువంటి ఆనందాన్ని, ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటిది నిజమైన ఆనందం కాదు, ఈ ఇంద్రియ భోగాలను అనుభవించడం అనేది దుఃఖహేతువులే అనేటువంటి విషయాన్ని మనం తెలుసుకున్నటువంటిది. మరి వాస్తవిక ఆనందం ఎక్కడుంది, ఏమిటి అని అంటే, ఆ ఆనందాన్ని ఎవడైనా కోరుకున్నట్లయితే మరి ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని ఎంచుకొని, ఎందుకంటే లేదా శాస్త్రాలు మనకు ప్రమాణాలు, మరి ఆ శాస్త్రాలను క్షుణ్ణంగా అధ్యయనం చేసినటువంటి ప్రామాణికమైనటువంటి ఆచార్యుణ్ణి ఎంచుకొని ఆయన వద్ద మంత్రదీక్షను గ్రహించి ఆయనను
శరణు వేడవలెను అని చెప్తూ ఉన్నారు. అదే సమయంలో మరి ఎటువంటి ఆధ్యాత్మిక ఆచార్యుని మనము ఆశ్రయించాలి అనేటువంటి అంశాన్ని కూడా చెప్తూ ఉంటారు. మరి ఎవరిని మనం ఆశ్రయించాలి అంటే గురు పరంపరలో ఉన్నటువంటి వాళ్ళు, శాస్త్ర సిద్ధాంతాలను యుక్తులతో అనుభవంలోనికి తెచ్చుకొని నిష్ణాతుడై ఉన్నటువంటి ఆచార్యుణ్ణి ఆశ్రయించాలి అని చెప్తారు. సో శ్రీల ప్రభుపాదుల వారు ఇప్పుడు మనకి జయపతాక్ మహారాజ్. సో ఆ విధంగా ఆ శాస్త్రాలను యుక్తులతో అనుభవంలోనికి తెచ్చుకుని నిష్ణాతులై ఉన్నటువంటి వారిని, మరి ఆ నిర్ణయాల పట్ల ఇతరులకు విశ్వాసం కలిగింప చేయవలెను. మరి శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా ఎంతో మందిని ఈ ఆధ్యాత్మిక విషయంలో అంటే కృష్ణ చైతన్య ఉద్యమంలోనికి మార్చగలిగారు. అంటే ఆ విధంగా విశ్వాసాన్ని కలిగించగలిగేటువంటి ఇది. ఎందుకంటే ఆయన ఇస్కాన్ సంస్థను స్థాపించినటువంటి పాశ్చాత్య దేశాలలో ఆ రోజుల్లో ఉన్నటువంటి హిప్పీ కల్చర్ వాటన్నిటి నుండి కూడా బయటపడగలిగేయగలిగి, సో అలా విశ్వాసాన్ని కలిగించగలిగేటువంటి వాడై ఉండాలి. అలాగే దేవదేవుణ్ణి శరణ పొంది భౌతిక విషయాలన్నింటినీ విడిచిపెట్టిన మహాత్ములే ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యులని. సో ఇప్పుడు మనకి ఇంకా ఎంతోమంది ఉన్నారు జయపతాక్ మహారాజు లాగా అన్నిటినీ తెగించినటువంటి సో మహాత్ములే ప్రామాణికులు అని చెప్తూ ఉంటారు. అలాగే ప్రతి వ్యక్తి కూడా తన జీవిత లక్ష్యాన్ని సాధించుటకు, మరి ఏమిటి జీవిత లక్ష్యం అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం, ఆ భగవంతునికి సేవ చేస్తూ ఉండడము, ఆ అంతిమంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడము, ఆయన యొక్క సాంగత్వాన్ని పొందడం, అక్కడ ఉన్నటువంటి నిత్యమైనటువంటి ఆనందం, శాశ్వతమైనటువంటి ఆనందం, కోరిన కోరిక ఇక జనన మరణాలకు అతీతంగా ఉండగలిగేటువంటిది. మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి ఒక ప్రామాణికమైనటువంటి ఆచార్యుణ్ణి అన్వేషించాలి అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ మనము ఒక అంటే శాస్త్ర నియమానుగుణమైనటువంటి ఒక లక్ష్యం లేని పరమ మూర్ఖుణ్ణి ఇంక చెప్తారు ఇక్కడ మనకి, సంశయ స్పదమగు శీలము కలవానిని, భక్తియుక్త సేవ నియమ నిబంధనలు పాటించని వానిని, ఇంద్రియ తృప్తి చేకూర్చు 6 వేగాలను జయింపని వానిని ఆధ్యాత్మిక ఆచార్యునిగా ఎన్నడూ కూడా ఎంచుకోరాదు అని చెప్తారు. మరి ఆ ఇంద్రియ తృప్తి చేర్చేటువంటి 6 వేగాలు జిహ్వ, నాలుక, గుహ్య అవయవాలు, జననేంద్రియాల యొక్క ఇది, ఉదరం కడుపు, ఆగ్రహం రావడం, కోపము, మనసు, వాక్, ఈ 6 వేగాలను నియంత్రించుకోవాలి అని చెప్తారు. మనకి శ్రీల రూపగోస్వాముల వారు నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్స్ ఉపదేశ అమృతంలో మొదటి శ్లోకంగా చెప్తూ ఉంటారు. ఎవరైతే ఈ 6 వేగాలను, మనసు యొక్క వేగాన్ని, నాలుక యొక్క కోరికలను, జననావయముల యొక్క ఇదిని, అలాగే ఉదరము, కోపాన్ని, మనసును, మాటలను, ఈ 6ంటిని అదుపులో ఉంచుకోగలిగిన వాడు ప్రపంచవ్యాప్తంగా శిష్యులను ఏర్పాటు చేసుకోగలరు అని చెప్తారు. సో కాబట్టి ఈ 6 వేగాలను అదుపులో ఉంచుకున్నటువంటి వాడు సో అంటే ధీరుడు అని చెప్తారు. ప్రపంచవ్యాప్తంగా శిష్యులను ఏర్పరచుకోగలుగుతారు అనేటువంటి అంశాన్ని మనకు చెప్పినటువంటి. అలాగే ఆ విధంగా ఉన్నటువంటి
ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుణ్ణి ఆశ్రయించి ఆయన దగ్గర దీక్షను స్వీకరించి ఆయన ఇచ్చినటువంటి ఆదేశాలను పాటిస్తూ ఉండాలి అని చెప్తూ ఉంటారు. మరి దీనికి కూడా ప్రామాణికమైనటువంటి ఉదాహరణ ఒకటి చెప్తూ ఉంటుంటారు. ఆ ప్రబుద్ధ ముని నిమి మహారాజుతో చెప్తున్నటువంటి మరొక అంశం చెప్తారు. మహారాజా, శిష్యుడు తన ఆధ్యాత్మిక ఆచార్యుణ్ణి కేవలము ఆధ్యాత్మిక ఆచార్యునిగానే గాక దేవదేవుని యొక్క పరమాత్మ యొక్క ప్రతినిధిగా కూడా అంగీకరించవలెను. సో మనకి ఆ ఆధ్యాత్మిక ఆచార్యుడు మనల్ని ఆ భగవంతునికి సంధానం చేయడానికి ఉన్నటువంటి ఆ భగవంతుని యొక్క ప్రతినిధి రూపంలో ఆధ్యాత్మిక ఆచార్యుణ్ణి చూడాలి అని చెప్తూ ఉంటారు. సో కాబట్టి అంటే ఆధ్యాత్మిక ఆచార్యుడు శ్రీకృష్ణుని బాహ్య రూపంగా, ఆయన యొక్క ప్రతినిధిగా, ఆయన యొక్క రూపంగా మనము అంగీకరించాలి అని చెప్తారు. అన్ని శాస్త్రాలు కూడా దీనిని ధృవపరుస్తూ ఉన్నటువంటి అంశాన్ని ఆయన ఇక్కడ మనకి చెప్తూ ఉంటారు. సో ఇంకా శిష్యుడు ఎప్పుడు కూడా తన ప్రామాణికుడైనటువంటి ఆధ్యాత్మిక ఆచార్యుణ్ణి సంతృప్తి పరచుటకి ప్రయత్నించవలెను అని చెప్తారు. సో ఎందుకంటే ఆ గురువు అంతకుముందే అతడు జ్ఞానాన్ని పొందినటువంటి వాడు, అనుభూతిని పొందినటువంటి వాడు కనుక సో మరి ఆయన చెప్పిన విషయాలను మనం సక్రమంగా పాటించి ఆయన యొక్క ఆదేశాలను పాటించినట్లయితే ఆయన తృప్తిగా ఉంటారు అని చెప్తారు. సో ఇవన్నీ శాస్త్రాలు మనకి ప్రామాణికాలుగా ఇస్తూ ఉన్నటువంటివి. అలాగే ఆధ్యాత్మిక ఆచార్యుణ్ణి విశ్వాసంతో సేవించాలి అని కూడా చెప్తూ ఉంటారు. ఎవరైతే ఆధ్యాత్మిక ఆచార్యుని నుండి దీక్షను స్వీకరిస్తారో ఆయన ఆ ఆచార్యుణ్ణి ఎంతో నమ్మకంతో సేవించాలి అని, దానికి శ్రీమద్ భాగవతంలో కృష్ణ భగవానుడే నేరుగా ఉద్ధవుడితో చెప్పినటువంటి విషయాన్ని చెప్తూ ఉంటారు. ఓ ప్రియమైన ఉద్ధవ, ఆధ్యాత్మిక ఆచార్యుణ్ణి నా యొక్క ప్రతినిధిగా మాత్రమే గాక నన్ను సేవించినట్లుగా సేవించవలెను. ఆయన కేవలము మానవమాత్రునిగా ఎన్నడూ పరిగణింపరాదు. సాధారణ మానవుని చూసి ఈర్ష్యపడినట్లుగా ఆధ్యాత్మిక ఆచార్యుణ్ణి చూసి ఈర్ష్యపడరాదు. ఆధ్యాత్మిక ఆచార్యుణ్ణి దేవదేవుని ప్రతినిధిగానే చూడవలెను. ఆధ్యాత్మిక ఆచార్యునికి సేవ చేయుటకు అనగా సర్వదేవతలకు సేవ చేయటం అవుతుంది అని చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా ఆధ్యాత్మిక ఆచార్యుణ్ణి సేవిస్తూ విశ్వాసంతో ఆయన ఇచ్చినటువంటి విషయాలను విశ్వాసంతో ఆ భగవంతుని యొక్క ప్రతినిధిగా భగవంతుని భావనగా ఆయన్ని సేవిస్తూ ఉండాలి అని చెప్తారు. అలాగే మరి ఇంకా పురాణ ప్రమాణాల్లో మనకు ఉన్నటువంటి అంశాన్ని ఇక్కడ స్కంద పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని, అంటే ఆధ్యాత్మిక ఆచార్యుని యొక్క అడుగు జాడలలో మనం ఎందుకు నడవాలి అనేటువంటి విషయాన్ని ఆయన ఇక్కడ చెప్తారు. ఏంటంటే భక్తుడు పూర్వ ఆచార్యులందరి అడుగుజాడలలో నడవవలనని నిర్దేశించబడినది. అట్లు నడవడం వలన అభిష్ట సిద్ధి కలుగుతుంది. ఆధ్యాత్మిక ప్రగతునందు ఎటువంటి శోకము పరాజయము నొందకుండా ముందుకు సాగుతాడు అని చెప్తారు. సో మనకి ఇస్కాన్ వ్యవస్థలో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు మనకు నెలకొల్పినటువంటి సాంప్రదాయంలో గురువుని ఆయన గురువుని సో ఈ పరంపరలో ఆ విధంగా ఇప్పుడు మనం సాధారణంగా అందుకే గురు పరంపరలో చూస్తూ ఉంటాం. ఇప్పుడు మనం గురు మహారాజుని ఆశ్రయించినప్పుడు జయపతాక మహారాజుని
వారి గురువైనటువంటి శ్రీల ప్రభుపాదుల వారు, వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతులు, వారి గురువైనటువంటి ఆ, ఆ, గౌరకిషోరదాస బాబాజీ, సో వారికి ముందున్నటువంటి భక్తి వినోద ఠాకూర్లు, జగన్నాథ దాస బాబాజీ, అట్లా మనము ఆ పరంపరలోనే అట్లా చేస్తాం. ఆ విధంగా చేయడం వల్ల భక్తులు ఆధ్యాత్మికంగా పరాజయం పొందకుండా, ఎటువంటి క్లేశాలు రాకుండా ఉంటాయి అని చెప్తారు. సో ఇంకా శాస్త్ర ప్రమాణాలను అనుసరించి కపటత్వంతో ఏకాంతమగు హరిభక్తిని సాధన చేయటువంటి వ్యక్తి భక్తి మార్గంలో ఎటువంటి ప్రగతిని సాధింపలేడు అని చెప్తారు. సరికదా ఆ శ్రద్ధ గల సాధకుడు అతడికి ఆటంకాన్ని కలిగిస్తారు అని చెప్తారు. సో కాబట్టి అలా శాస్త్ర విధి అంటే విధానాలని ఆ శాస్త్రాలను అంటే శాస్త్ర విధులను యథావిధిగా పాటింపనటువంటి వారిని సాధారణంగా సహజీయాలు అని చెప్తారు. అటువంటి వారి దృష్టిలో అంతా చాలా చౌకగా ఉంటుంది అని, వారి యొక్క కల్పనని ప్రచారం చేయడంలో శాస్త్ర విధి విధానాలను వారు పాటించరు అని చెప్తారు. అట్టివారు భక్తుల సేవకు కేవలము ఆటంకాలను సృష్టించే వారే అవుతారు అనేటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నారు. అలాగే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తుంటారు. ఈ సందర్భంలో వేదశాస్త్రములను గౌరవింపని వారును, భక్తియుక్త సేవా మార్గంలో పయనింపని వారును ఒక అభ్యంతరమును లేవదీయవచ్చును. దీనికి దృష్టాంతము బౌద్ధ మతంలో మనకు కనిపిస్తూ ఉన్నటువంటి ఒక అంశాన్ని ఆయన గుర్తు చేస్తున్నాం. బుద్ధ భగవానుడు ఒక ఉన్నతమైన క్షత్రియ కుటుంబంలో జన్మించినను ఆయన బోధించిన సిద్ధాంతము వేద ప్రామాణ్యమును అంగీకరింపదు, అందుచేత అది నిరసించబడినది. హైందవ రాజుగు అశోకుని పరిపాలనలో బౌద్ధ మతము భారతదేశం అంతటా పరిసర దేశాల్లో కూడా వ్యాప్తి చెందిను. కానీ శ్రీపాద శంకరాచార్యులు అవతరించిన వెంటనే బౌద్ధ మతము భారతదేశం సరిహద్దుల నుండి బయటకు తరిమివేయబడింది అంటూ చెప్తున్నారు. అంటే శాస్త్ర ప్రమాణాలను పాటించినటువంటిది ఇది కూడా శాశ్వతం కాదు అని చెప్తుంటారు. శాస్త్రాలే ప్రమాణాలు అని చెప్తారు మనకి. సో కాబట్టి శాస్త్ర ప్రమాణాలను అనుసరించి మనము నడుచుకున్నప్పుడు ఆ భగవంతునికి అంటే సంబంధించినటువంటి విషయాల్లో మనం చేరుకోగలుగుతాం. ఆ భగవంతుని ధామాన్ని, శాశ్వతమైనటువంటి ఆనందాలను పొందగలుగుతామని చెప్తారు. ఎందుకంటే వేద ప్రామాణ్యమును అంగీకరింపని బౌద్ధులను, ఇతర మతాల వారు ఆ బుద్ధ భగవానుడు కూడా భక్తులు అనేకులు, అంటే అట్లాంటి భక్తులు కూడా అనేకులు ఉన్నారని, వారును భక్తియుక్త సేవను బుద్ధ భగవాను పట్ల చూపించుచుందురని, అందుచేత వారిని కూడా భక్తులుగా పరిగణింపవలనని వాదిస్తారు. సో ఈ వాదనకు సమాధానంగా శ్రీల రూపగోస్వామి బుద్ధుని అనుయాయులు భక్తులుగా పరిగణించుటకు వీలు లేదని తెలిపారు అని చెప్తున్నారు. ఎందుకంటే భగవంతుణ్ణి అంగీకరించకుండా, శాస్త్రాలను అంగీకరించకుండా సో వాళ్ళు ప్రామాణికులు అవరు అనేటువంటి చెప్తారు. అందుకే మనకి వ్యవస్థలో పరంపర, శాస్త్ర ప్రమాణము ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే బుద్ధుడు శ్రీకృష్ణుని అవతారమేనని అంగీకరించినా కానీ మరి అవతారాలను కొలిచేటువంటి సాధారణంగా ప్రగతిని, అంటే ఆధ్యాత్మిక ఉన్నతిని సాధించలేరు అని చెప్తూ ఉంటారు. వేదాలను అధ్యయనం చేయుట అంటే ఆ దేవదేవుని యొక్క సర్వ అధికారాన్ని అంగీకరించడం. సో మరి దేవదేవుని యొక్క సర్వాధికారాన్ని అంగీకరింపని వారు ఎవరైనా సో అది నాస్తికవాదాలు అవుతుంది, అంటే వేదాన్ని ధిక్కరించడం అవుతుంది.
సో ఇంకా ఆ బుద్ధ భగవాన్ని శ్రీకృష్ణుని అవతారంగా అంగీకరించినప్పటికీ కూడా శ్రీమద్ భాగవతంలో అంగీకరించింది. కానీ అదే శ్రీమద్ భాగవతంలో నాస్తికులగు వారిని భ్రాంతి వశులను చేయుటకై బుద్ధ భగవానుడు అవతరించినని కూడా ఉంది అని చెప్తారు. అందుచేత బుద్ధుని బోధనలు నాస్తికులకు భ్రాంతి కలిగించుట కొరకే ఉద్దేశించబడినవి. కాబట్టి అవి నిరాకరింపదగినవి. ఎవరైనాను ఉమ్, సో అడుగుతూ ఉంటారట. ఇక్కడ ఇంకా మనకు ఒక చెప్తున్నారు, శ్రీకృష్ణుడు నాస్తిక సిద్ధాంతమును ఎందుకు ప్రచారం చేయవలను అంటే దానికి సమాధానం చెప్తున్నారు. వేదముల పేరిట హింసాకాండ పెచ్చు పెరుగుట, దాన్ని అంతమొందించుటకు దేవదేవుడు సంకల్పించెను. నామమాత్ర మతాచార్యులు మాంసభక్షణము మొదలైన హింస చర్యలను వేద సమ్మతములే అని సమర్థింపసాగిరి. అప్పుడు ఆ వేద దుర్వాక్యము నుండి ప్రజలను కాపాడుటకై బుద్ధ భగవానుడు అవతరించాడు. మరియు నాస్తికులకు బుద్ధ భగవానుడు నాస్తికత్వమునే బోధించెను. అట్లు చేయుట వలన బుద్ధ భగవానుడు లేదా శ్రీకృష్ణుడు వారు కనులు గప్పి ఎట్లో తన భక్తులుగా చేసుకొనగోరేరి. సో ఎందుకంటే ఇక్కడ మరి బుద్ధ భగవానుడు శ్రీకృష్ణుని అయిన శాస్త్రాలను ఎందుకు అని అంటే, అక్కడ శాస్త్రాల్లో ఉన్నటువంటి విషయాలను తప్పుడు ప్రచారాలుగా చేసి వాటిని ఆసరాగా తీసుకుని జీవహింస పెరిగినటువంటి సమయంలో దాన్ని నిరోధించడానికి ఆయన బుద్ధుడిగా అవతారం తీసుకున్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకు గుర్తు చేస్తున్నారు. అలాగే ఇంకా మనకి భక్తి అంగాల్లో ప్రామాణికాల్లో సనాతన ధర్మాన్ని తెలుసుకోవడానికి జిజ్ఞాసుడై ఉండాలి అని చెప్తారు. అందుకు ప్రమాణంగా నారదీయ పురాణంలో ఉన్నటువంటి విధానం చెప్తారు. భక్తి విధానమును తెలుసుకునే వలననే ఆసక్తి గల వారికి అచిరకాలంలోనే సర్వాభీష్టములు సిద్ధించును. సో ఆ తపన తాపత్రయం ఉన్నటువంటి వారు త్వరగానే భక్తిలో పురోభివృద్ధి చెందగలుగుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ మనకి. సో ఇంకా మరి భక్తిలో పురోభివృద్ధి చెందడానికి ఇంకా ముఖ్యమైనటువంటి అంశాల్లో ఆ భగవంతునికి ప్రీతి అయినటువంటి ఆ భగవంతుని ప్రీతి కోసం, ఆ భగవంతుని తృప్తి చేయడం కోసం, ఆ భగవంతుని సేవ కోసం మన భౌతికమైనటువంటి భోగాలను పరిత్యజించాలి అని చెప్తారు. ఈ ఇంద్రియ భోగాలు అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి భోగాలని త్యజించాలి అని చెప్తూ ఉంటారు. ఎందుకంటే మనకి ఆ పద్మపురాణంలో చెప్పబడినటువంటి అంశం ఏంటంటే, శ్రీకృష్ణుని సేవ కొరకు ఐహిక భోగములను త్యాగం చేసిన వారి కొరకై విష్ణులోకమందలి ఐశ్వర్యములు ఎదురు చూచుచుండును. సో ఈ లోకంలో మనం అనుభవించేటువంటి అశాశ్వతమైనటువంటి వీటిని వదిలేసుకున్నట్లయితే అటువంటి భక్తులకు ఆ భగవద్ధామము, శాశ్వతమైనటువంటి ధామంలో ఉండేటువంటి ఆనందము ఎదురు చూస్తుంది. అక్కడ ఆనందాన్ని అనుభవించవచ్చు అని చెప్తుంటారు, ఇక్కడ వదిలివేసినటువంటి. సో కాబట్టి అక్కడ ఉండేటువంటి పొందేది శాశ్వతమైన ఆనందం. ఎందుకు? అక్కడ విష్ణులోకంలో మనకి అక్కడ ఉండేటువంటి ఐశ్వర్యాలన్నీ కూడా ఎదురు చూస్తూ ఉన్నాయి. అక్కడ ఆనందం, ఆ భగవంతుని సాంగత్యంలో పొందేటువంటి ఆనందం మే నిజమైనటువంటి ఆనందం కదా. సో ఇంకా మరి భక్తిలో ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి చేయవలసినటువంటి ఆ అంగాల్లో ఇంతకుముందు కూడా చెప్పుకున్నట్లుగా పవిత్ర ధామంలో నివాసము. ద్వారకా నగరంలో అంటే ఇక్కడ మనకు ఉన్నటువంటి పవిత్ర ధామాలు ద్వారక, మధుర, బృందావనం, అలా ఉన్నటువంటి ఈ విషయాలను ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశాలు. స్కంద పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని ఇక్కడ చెప్తున్నారు. ద్వారకా నగరంలో 6 మాసములు లేదా 1 మాసము లేదా కనీసము 15 రోజులు
ఆ ద్వారకలో నివసించినటువంటి వ్యక్తి, అటువంటి వ్యక్తులకు విష్ణులోక ప్రాప్తి, సాయుజ్య ముక్తి వంటి ఫలములు చూస్తూ ఉంటాయి అక్కడ నివసించినటువంటి వారికి. అలాగే బ్రహ్మపురాణంలో కూడా మరొక భగవంతుని యొక్క ధామమైనటువంటి జగన్నాథ క్షేత్రం మహాత్యాన్ని వర్ణిస్తూ ఉన్నారు. 80 చదరపు మైళ్ళ విస్తరణం గల ఈ ప్రాంతంలోని జనులందరూ స్వర్గస్థులైన దేవతలకు వైకుంఠ లోకంలో వలె చతుర్భుజులుగా కనిపించురు అని చెప్తారు. అంటే ఆ బ్రహ్మ పురాణంలో ఉన్నటువంటి, అంటే జగన్నాథ క్షేత్రం యొక్క మహాత్మ్యం ఏ విధంగా వర్ణించవచ్చు అని చెప్తూ, ఓహో ఈ జగన్నాథ క్షేత్ర మహాత్యాన్ని మహాత్యం ఏమని వర్ణించవచ్చును? 80 చదరపు మైళ్ళ విస్తీర్ణం గల ఈ ప్రాంతంలోని జనులందరూ కూడా స్వర్గస్థులైన దేవతలకు వైకుంఠ లోకంలో వలె చతుర్భుజులుగా కనిపించుచున్నారు అంటూ చెప్తుంటారు. అంటే ఆ భగవంతుని యొక్క రూపాన్ని పొంది కనిపిస్తూ ఉన్నారని. అలాగే నైమిషారణ్యంలో సమావేశమైనటువంటి మహర్షులందరూ కూడా వారు నిరంతరం కూడా జిజ్ఞాసులై ఆ భగవంతుని తత్వాన్ని తెలుసుకోగోరినటువంటి జిజ్ఞాసులై నిరంతరము ఆ భగవంతుని కోసం చేస్తూ ఉంటారు. సో ఆ సౌనకాది మునులకు సూత గోస్వామి శ్రీమద్ భాగవతాన్ని వినిపించుచు గంగా నది యొక్క మహత్యాన్ని ఆయన వర్ణించినటువంటి దాన్ని తెలుపుతారు. గంగా నది జలములు నిరంతరము శ్రీకృష్ణుని పాదపద్మములను పూజించిన తులసి పరిమళములతో గుబాళించుచుండును. అందుచేత గంగా నది శ్రీకృష్ణుని వైభవమును చాటు నిత్యవాహిని అని చెప్తారు. గంగా నది జలము ఎచ్చట పారిన అచ్చట ప్రజలందరూ బాహ్యంగాను అంతరంగంగా నందును కూడా పవిత్రీకరించబడుదురు అని చెప్తారు. సో అందుకే మనం గంగాలో స్నానం ఆ భగవంతుని పాదపద్మాల నుండి వచ్చి ఆ పాదాలపై ఉన్నటువంటి తులసిని తాకుతూ వచ్చినటువంటి జలంగా చెప్తూ ఉంటారు. ఆ తులసి పరిమళాలతో గుబాళించుతూ ఉంటుంది గంగా నది అని చెప్తారు. సో అది ఆ భగవంతుని యొక్క వైభవాన్ని చాటుటకే ఉన్నటువంటిది అని చెప్తారు. అలాగే భక్తిలో మనము వృద్ధి చెందాలి అంటే అవసరమైనటువంటి విషయాలను మాత్రమే స్వీకరించాలి, అనవసరమైనటువంటి విషయాల జోటికి వెళ్ళవద్దు అని చెప్తారు. అంటే ఆ భగవంతునికి ప్రీతికరమైనటువంటి విషయాలనే తీసుకోవాలి. అంతేకాని ఆ భగవంతునికి మనకిష్టమని కాకుండా ఆ భగవంతునికి సంబంధం లేనటువంటి విషయాలను స్వీకరించవద్దు అని చెప్తారు. ఆ భగవంతుని యొక్క భక్తి సేవలో ఆటంకాన్ని కలిగించే వాటిని అన్నిటినీ త్యజించాలి అని చెప్తారు. సో దానికి ప్రామాణికంగా ఉన్నటువంటి అంశాన్ని ఇక్కడ కోట్ చేస్తూ చెప్తున్నటువంటి, భక్తియుక్త సేవలో శ్రద్ధ గలవారు ఎవరైనను తనకు అవసరమైన దానికంటే ఎక్కువ స్వీకరించరాదు. సో ఇది చాలా ముఖ్యమైనటువంటి, ఈ భౌతిక ప్రపంచంలో ఎన్నెన్నో కూడబెట్టాలి ఏందో ఒక అనేటువంటి ఒక భావన వలనే మనకి దుఃఖాలు కలుగుతూ ఉన్నాయి. సో అందుకే భక్తి సేవల్లో శ్రద్ధ గలవారు ఎవరైనా అవసరమైనటువంటి వాటి కోసం ఓకే, అందుకే భగవంతుడు చెప్తారు కర్మలను ఆచరించవలసిందే, ఈ దేహాన్ని పోషించుకోవడానికైనా చేయాలి అని చెప్తారు. అంతేకాని ఏదో అన్ని ఇంకా ఎక్కువగా ఉండేటువంటి అవసరానికి మించి కూడా మనం చేస్తూ ఉంటాం. సో అలా దీన్ని కూడా స్వీకరించరాదు అని చెప్తారు. సో కాబట్టి భక్తుడు భక్తికి సంబంధించినటువంటి విధులను పాటించడంలో అశ్రద్ధ చేయరాదు. అలా అని చెప్పేసి ఇక్కడ భక్తికి సంబంధించినటువంటి విషయాల్లో అశ్రద్ధ చేయరాదు అని చెప్తూ ఉంటారు.
భక్తియుక్త సేవలో వారు సులభంగా చేయగలిగేటువంటి దానికంటే కూడా ఎక్కువ కఠోరమైనటువంటి నియమాలను కూడా స్వీకరింపరాదు అని చెప్తారు. ఉదాహరణకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తుంటారు. ఉదాహరణకి హరే కృష్ణ మహామంత్రం రోజుకు కనీసము 1,00,000 పర్యాయములు జపించవలెనని ఒక నియమం ఉన్నదనుకోండి. కానీ అది సాధ్యం కాకపోతే తన శక్తికి అనుగుణంగా ఆ సంఖ్యను తాను తగ్గించుకోవచ్చు. అందుకే అంతకుముందు మనకి ఇంకా ఎక్కువగా ఉండేటువంటివి. హరే కృష్ణ కానీ శ్రీల ప్రభుపాదుల వారు మినిమమ్ 16 మాలలుగా చేశారు. అంతకుముందు చాలా ఎక్కువగా ఉండేవి. 64 మాలలు తర్వాత హరిదాస్ ఠాకూర్ చూసేవారు. నామాచార్యులు హరిదాస్ ఠాకూర్. సో, కానీ ఇక్కడ చెప్తున్నారు. మన శక్తి మేరకు అందుకనే వారు మనకి ఈ నామజపం చేయడానికి మనకి 16 మాలలు అని చెప్పినటువంటి విషయం. కాబట్టి మనకి ఇక్కడున్నటువంటి కాల పరిస్థితులకు అనుకూలంగా వాటిని తగ్గించుకోవచ్చు అని చెప్తున్నారు. సో, అందుకే శ్రీల ప్రభుపాదుల వారు అంటారు, సాధారణంగా నా శిష్యులకు ప్రతిదినము జపమాలపై 16 మాలలు జపం చేయమని మేము ఉపదేశించాము. దానిని మాత్రము వారు పూర్తి చేయవలెను. కానీ ఎవరైనను 16 మాలలు కూడా పూర్తి చేయలేనిచో మిగిలిన భాగము మరునాడు వారు పూర్తి చేయవచ్చును. అంటే ఖచ్చితంగా ఆ రోజు చేయవలసింది. ఒకవేళ ఏదైనా పరిస్థితుల వల్ల స్పెషల్ ఉన్నాయనుకోండి, మనకి పండగల నుండి లేదా ఆలయంలో ఎక్కువ వర్క్ చేయాల్సి లేదా ఇంకా ఎక్కువ చేయాల్సి, అది ఖచ్చితంగా నెక్స్ట్ డే రోజు పూర్తి చేయాలని చెప్తున్నారు. సో, అవి చేయకపోతే గురువు ఆజ్ఞను ఉల్లంఘించినట్లు అవుతుంది అని. సో, అలాగే ఇంకా మనకి చెప్తూ ఉన్నటువంటి అంశాలు ఈ భక్తిలో పురోభివృద్ధి చెందడానికి ఉండేటువంటి ప్రామాణికమైనటువంటి అంగాలు మరియు ప్రామాణిక ఆధారాలు. అలాగే మనము వీలైనంత వరకు, సాధ్యమైనంత వరకు ఏకాదశి ఉపవాస వ్రతం చేయమని చెప్తూ ఉంటారు. ఎందుకంటే శాస్త్రాలను అనుసరించి మనకు శాస్త్రాల్లో చెప్తూ ఉన్నటువంటి చాలా వరకు అందరికీ భక్తులకు తెలిసినటువంటి అంశమే ఏకాదశి ఉపవాస వ్రతం. ఏకాదశి నాడు ఉపవాస వ్రతం పాటించు వ్యక్తి సమస్త పాపములను నశించి పవిత్ర జీవనము వారికి సిద్ధిస్తుంది అని చెప్పినటువంటి అంశం. సో, దీనికి ఇక్కడ ప్రామాణికంగా మనకి బ్రహ్మ వైవర్తిత పురాణంలో ఇవ్వబడినటువంటి అంశాన్ని గుర్తు చేస్తూ ఉంటారు. సర్వ పాప శ్రమణం పుణ్యమాత్యంతి కం తత గోవింద స్మారణం నృణామేకాదశ్యాము పోషణం అంటూ చెప్తారు. అంటే ఏకాదశి రోజు వ్రతాన్ని పాటించినటువంటి వారు, ఉపవాస వ్రతాన్ని పాటించినటువంటి వారు సమస్త పాపాలను నశింపజేసుకొని పవిత్రమైనటువంటి జీవనాన్ని పొందగలుగుతారు అని చెప్పేటట్టు. సో, అంటే ఇక్కడ కేవలము ఉపవాసం చేయటం ముఖ్యం కాదు. శ్రీల ప్రభుపాదుల వారు చెప్తారు. అది అతనికి గోవిందునిపై లేదా కృష్ణుడిపై విశ్వాసమును, ప్రేమను పెంపొందించాలి. ఏకాదశి నాడు ఉపవాసం చేయుటలో గల అంతరార్థము మన శరీరపు అవసరాలను తగ్గించుకొనుట. నామజపంలోనే కాక లేక అటువంటి మరి ఒక విధమైనటువంటి భగవత్ సేవలో కాలం గడపడం. సాధారణంగా ఉపవాస దీక్షలో ఉన్నాం అనుకోండి, సాధారణ ఏం చేస్తాం, నామజపం ఎక్కువగా చేస్తూ ఉంటాం. తద్వారా భగవంతుని స్మరణ ఎక్కువగా జరుగుతూ ఉంటుంది. సో, ఆ విధంగా ఉపవాస దినాలలో భగవంతుని, ఆ గోవిందుని యొక్క లీలలను స్మరించటము, నిరంతరము ఆయన నామశ్రవణం చేయటం అనేటువంటిది ఉత్తమము అని చెప్తారు. అలాగే ఇంకా సాధన భక్తిలో మనకి ఇలా ఉపవాసాలు ఉండడము, అలాగే కొన్ని వటవృక్షాదులను కూడా పూజించడం. దాంట్లో మనకి స్కంద పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని గుర్తు చేస్తూ ఉంటారు. నిత్యము భక్తుడు తులసి మొక్కకును ఉసిరి వృక్షమునకు నీరు పోయవలెను.
అని అందులో ఉన్నటువంటి చెప్తారు. అతడు గోబ్రాహ్మణులను గౌరవింపవలెను, సాష్టాంగ ప్రణామములతో స్మరణతో వైష్ణవులను సేవించవలెను. ఇవన్నీ భక్తుని పూర్వజన్మ పాపములు నశింపచేయుటకు తోడ్పడును. సో మనకి సాధారణంగా ఆలయంలోకి వెళ్ళి సాష్టాంగ ప్రణామాలు చేస్తే మనకి ఇవ్వబడినటువంటి సాష్టాంగ ప్రణామం చేసినటువంటి వారికి, అలాగే యజ్ఞయాగాదులు క్రతువులు నిర్వహించిన వారికి కలిగేటువంటి ఫలితాలకు భిన్నంగా ఉంటాయని చెప్తారు. హరే కృష్ణ. యజ్ఞయాగాదులు చేయడం వల్ల పుణ్యం వస్తుంది, స్వర్గలోక ప్రాప్తి వస్తుంది, స్వర్గలోకంలో దేవతలు అనుభవించేటువంటి ఆనందాలన్నీ కూడా అనుభవిస్తాం. కానీ వైష్ణవులకు, భగవంతునికి సాష్టాంగ ప్రణామాలు చేసినటువంటి వారు వీటికి భిన్నంగా ఆ భగవంతుని యొక్క నిత్యధామాన్ని, దివ్యధామాన్ని చేరుకుంటారు అని చెప్తారు. సో కాబట్టి ఆ విధంగా చాలా సరళమైనటువంటి విషయాలు కూడా మనకి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి దోహదపడేవి. అలాగే ఆ విధంగా తులసికి, అలాగే ఉసిరి మొక్కకు, అలాగే మనకు తెలుసు చాలా వరకు రావి చెట్టుకు కూడా పూజలు చేస్తూ తిరుగుతూ ఉంటూ ప్రదక్షిణ చేసేటువంటి కొన్ని అంశాలు ఉన్నటువంటి. సో అలాగే మరికొన్ని అంశాలలో భక్తులు కాని వారి సాంగత్యాన్ని పరిహరించాలి అని చెప్తారు. ఎందుకంటే ప్రారంభంలో ఉన్నటువంటి వారు మనము ఈ చంచలమైనటువంటి మనసు కారణంగా వారు చెప్పేటువంటి విషయాలకు ఆకర్షితులు. ఎందుకంటే మాయ అంత ప్రభావాన్ని కలుగజేస్తూ ఉంటుంది. సో ఆ మాయామోహంలో, అజ్ఞానంలో ఉన్నటువంటి మనం అభక్తుల యొక్క సాంగత్వంలో ఉన్నట్లయితే అది భక్తికి ఆటంకం కలిగిస్తుంది. ఎందుకంటే వాళ్ళు చెప్పేవి ఆ విధంగా ఉంటాయి కనుక. సో కాబట్టి భక్తుల సాంగత్వంలోనే ఉండాలి, అభక్తుల సాంగత్యాన్ని పరిహరించాలి అని చెప్తూ ఉంటుంటారు. ఇక్కడ చైతన్య మహాప్రభువుని ఆయన యొక్క గృహస్థ భక్తుడొకరు వైష్ణవుని యొక్క సాధారణ ప్రవర్తన ఎలా ఉండవలెనని ప్రశ్నిస్తే, ఆ సందర్భంలో శ్రీ చైతన్య మహాప్రభువు చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి కోట్ చేస్తున్నారు. వైష్ణవుడగు వాడెప్పుడు భక్తులు కాని వారి సాంగత్వమును పరిహరింపవలెనని చెప్పారట. అప్పుడు ఆయన భక్తులు కాని వారిలో 2 తెగలు గలరని పేర్కొన్నారు. ఒక తెగవారు శ్రీకృష్ణ భగవాను సర్వ అధికారాలను వ్యతిరేకించేటువంటి వారు. రెండవ తెగవారు విపరీతమగు ఐహిక దృష్టి కలిగినటువంటి వారు. కాబట్టి వాళ్ళు ఐహిక భోగములలో మునిగి తేలుచుంటారు అని. శ్రీకృష్ణుని సర్వాధికారమును కాదని వారిని అవైష్ణవులు అని అంటారు అని చెప్తారు. అట్టి వారి సాంగత్వమును పూర్తిగా త్యజించాలి అనేటువంటి విషయాన్ని చెప్తారు. ఎందుకంటే ఆయన ఇంకా చెప్తారు, భగవంతుని యొక్క సర్వ అధికారమును నిరసించేటువంటి, అంగీకరించినటువంటి అవైష్ణవులతో కలిసి గడపడం అనేది ఉక్కు పంజరంలోనో లేదా అగ్ని హోత్ర మధ్యనో జీవించటమే అని చెప్తూ ఉన్నారు. తెలిపినటువంటి అంశాన్ని కూడా చెప్తారు. కాత్యాయన సంహిత అనేటువంటి ఆ గ్రంథంలో ఉన్నటువంటి అంశాన్ని చెప్తుంది. ఇదే విషయాన్ని విష్ణు రహస్యం అందులో కూడా ఉంది అని చెప్తారు. ఏంటంటే ఐహిక వాంఛలతో నానా దేవతలను ఆరాధించు వ్యక్తులతో సాంగత్వం కంటే ఒక సర్పంతోనో, పెద్ద పులితోనో, మొసలితోనో కౌగులించుకొనుటకు ఎక్కువగా అభిలషణీయనమని ఆ సూక్తి పేర్కొన్నది అంటూ గుర్తు చేస్తూ ఉన్నారు. చూడండి, ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ఈ తాత్కాలికమైనటువంటి అశాశ్వతమైనటువంటి ఆనందాల కోసము వివిధ దేవతలను ఆరాధించేటువంటి వారు వారి యొక్క సాంగత్వంలో ఉండడం కంటే
మరి విషం దానిగా భావించేటువంటి ఒక విష సర్పంతోనో లేదా పెద్ద పులితోనో లేదా మొసలిని కౌగిలించుకొనటం ఎక్కువ అభిలాషణీయం అని చెప్తారు. అంటే అలా అంటే ఈ భౌతిక ఇంద్రియ తృప్తి కోసం తాపత్రయపడేటువంటి వారిని త్యజించాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. అంతేకాకుండా ఇంకా మనకి గుర్తు చేస్తూ చెప్తూ ఉన్నటువంటి అంశము, ఏదైనా ఒక ఐహికమైనటువంటి కోరికను పొందగోరినటువంటి వ్యక్తి ఏదేని ఒక దేవతను ఆరాధించవచ్చునని వేదములు తెలుపుచున్నాయి. అందుకు ఉదాహరణగా చెప్తారు, ఒక వ్యాధి నుండి విముక్తిని కోరువారు సూర్య భగవాన్ని ఆరాధించవలెనని ఉపదేశించబడినది. అలాగే రూపవతి అయినటువంటి భార్యను పొందగోరినటువంటి వాడు శివుని భార్య అయినటువంటి ఉమాదేవిని అర్చించాలి అని చెప్తారు. అలాగే విద్యలకు సరస్వతి మాత మనం చెప్తుంటాం కదా. సో ఆ విధంగా ఒక జాబితా శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాన్ని కూడా గుర్తు చేస్తూ ఉన్నాం. అలాగే ఇంకా మాయావాదుల గురించి కూడా ఇక్కడ మనకి చెప్పబడుతున్న, అంటే నిరాకారవాదులు, మాయావాదులు, నిరాకారవాదులు భగవంతుని మరియు ఏ దేవత రూపమునైనా ఆరాధించవచ్చునని, అందువలన ఎట్టి హాని లేదనియు, ఎందుకంటే అందరూ చేరు గమ్యము ఒక్కటే అని వారు వాదిస్తారు. కానీ వివిధ దేవతలను ఆరాధించు భక్తులు ఆయా దేవతల లోకంలో మాత్రమే చేరుదురని, దేవదేవుని భక్తులు మాత్రమే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారని మనకి భగవద్గీత 9వ అధ్యాయంలో మనకి ఇవ్వబడినటువంటి అంశం. ఆయన చెప్తారు, యాంతి దేవవ్రతా దేవాన్ అంటూ ఆయన చెప్పినట్టు, అంటే ఓ అర్జున, దేవతలను ఆరాధించేవారు దేవతాలోకాలకు వెళ్తారు, పితృదేవతలను ఆరాధించేవారు వారిలోనే జన్మిస్తారు, యక్ష రాక్షసులను ఆరాధించేవారు ఆ విధంగానే పుడతారు, కానీ నన్ను ఆరాధించేవారు నా దివ్యధామాన్ని చేరుకుంటారు అర్జున అని చెప్పబడినటువంటి. అలాగే ఇంకా చెప్తారు, వారికి గల అల్పబుద్ధి కారణంగా ఈ భౌతిక ప్రపంచంలో త్వరగా ఫలితాలను పొందాలి అని ఇతర దేవత అర్చన కూడా చేస్తూ ఉంటారు అని చెప్తారు. భౌతికమైనటువంటి ఆ కోరికలను నెరవేర్చుకోవడానికి సో వారు ఇతర దేవత అర్చన జరుగుతుంది అని చెప్తారు. సో కాబట్టి మనకి ఆ విష్ణు రహస్యంలో చెప్పబడినటువంటి ఈ అంశంలో అన్య దేవత ఆరాధనలతో సాంగత్వము క్రూర జంతువులతో చెలిమి కంటే కూడా భయంకరమైనదని నిరసించబడినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా మనకి ఈ భక్తిలో పురోభివృద్ధి చెందడానికి కొన్ని ఆటంకాలుగా ఉండేటువంటి విషయాలను కూడా చెప్తారు. అనర్హులను శిష్యులుగా గ్రహింపకుండాలి అని చెప్తారు. అధికంగా దేవాలయాలు నిర్మించటం కానీ, నానా గ్రంథాల యొక్క పఠనాసక్తి కానీ వదులుకోవాలి అని చెప్తుంటారు. సో ఇక్కడ ఈ క్రమంలో నారదముని యుధిష్ఠిరుడితో చెప్తూ ఉన్నటువంటి ఒక అంశాన్ని చెప్తారు. వివిధ వర్ణాశ్రముల ధర్మములను వర్ణించుచు ముఖ్యంగా సర్వసంగ పరిత్యాగము చేసిన సన్యాసుల ధర్మము ఆయన చెప్తారు. సన్యాస ఆశ్రమమును స్వీకరించిన వ్యక్తి అనర్హులగు వారిని శిష్యులుగా స్వీకరింపరాదు. ముందుగా ఆ సన్యాసి తనకు శిష్యుడు కాగోరు వ్యక్తి కృష్ణ చైతన్య అన్వేషకుడు అగునో కాదో పరీక్షించాలి, కానిచో అతన్ని శిష్యుడిగా స్వీకరింపరాదు. కానీ అయినా శ్రీ చైతన్య మహాప్రభువు అవ్యాజమైన అనుగ్రహము ఎట్టిదంటే, ప్రామాణికులైన ఆచార్యులందరూ
కృష్ణ చైతన్యం అంతటా ప్రచారం చేయవలనని ఆయన ఉపదేశించారు అని చెప్తారు. అందుచేత శ్రీ చైతన్య మహాప్రభు సాంప్రదాయంలోని సన్యాసులు కృష్ణ చైతన్యంను గూర్చి సర్వత్రా ప్రచారం చేయవచ్చును. ఎవడైనా శ్రద్ధ భక్తులతో శిష్యులు కాగోరినచో సన్యాసి అతన్ని తప్పక స్వీకరించవలెను అని చెప్తారు. సో ఇప్పుడున్నటువంటి ఇస్కాన్ వ్యవస్థలో శ్రద్ధ విశ్వాసంతో ఎవరైనా కృష్ణ చైతన్యంలో చేరదలుచుకున్నట్లయితే అతన్ని శిష్యులుగా స్వీకరించమని చైతన్య మహాప్రభువుల వారు. ఎందుకంటే ఇప్పుడు ఆయన యొక్క ఉద్యమం, ఆయన చేసినటువంటి విషయాలనే మనం ప్రచారం చేస్తూ ఉన్నట్టు. సో కాబట్టి ఇంకొక ముఖ్య విషయం కూడా చెప్తున్నారు. ఎందుకంటే శిష్యుల సంఖ్యను పెంచనిచో కృష్ణ చైతన్య ప్రచారము బాగుగా జరగదు. ఎందుకంటే చాలా ఉన్నటువంటి కనుక కాబట్టి చైతన్య మహాప్రభు వారి యొక్క బోధనను అనుసరించి సో ఈ కృష్ణ చైతన్యాన్ని ప్రచారం చేయమనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే మనకి వాస్తవానికి మరి ఇప్పుడు ఇస్కాన్ సంస్థ కూడా ఇస్కాన్ శ్రీల ప్రభుపాదుల వారు వాస్తవానికి మరి పాశ్చాత్య దేశాలలో ఆయన స్థాపన చేసింది ఎక్కడి నుంచి హిప్పీ కల్చర్ ఉన్నటువంటి అక్కడికి వెళ్ళారు. మరి అక్కడ వారికి అప్పుడు భగవంతునిపై నమ్మకం కానీ విశ్వాసం కానీ లేనటువంటి పరిస్థితి. ఇంద్రియ భోగతృప్తి కోసము ఇష్టానుసారంగా ప్రవర్తిస్తూ ఉన్నటువంటి పరిస్థితులు హిప్పీ కల్చర్లో. మరి వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ ప్రభుపాదుల వారి యొక్క ఆదేశం మేరకు శ్రీల ప్రభుపాదుల వారు వారికి ఇచ్చినటువంటి ఆదేశం ఏంటంటే ఆయన ఒకవేళ ధనము ఉన్నచో నీ దగ్గర ధనం ఏమైనా లభించినట్లయితే ఆ ధనంతో విలువైనటువంటి దేవాలయాన్ని నిర్మించుటకు బదులుగా కృష్ణ చైతన్యాన్ని ప్రసారం చేయుటకై ప్రామాణికమైనటువంటి గ్రంథాలను వివిధ భాషల్లో ప్రచురించడానికి పూనుకోమని చెప్పడం మంచిదని చెప్పారట. సో కాబట్టి వాస్తవానికి పుస్తకాలు మనకి ఆధ్యాత్మిక గ్రంథాలు. సో ఎందుకంటే అంతకుముందు మనకి దేవనాగరిలోనే సంస్కృతంలోనే కొన్ని లాంగ్వేజెస్లోనే ఉండేవి. ఇప్పుడు అవన్నీ కూడా వివిధ అన్ని రకాల ప్రపంచవ్యాప్తంగా అన్ని భాషల్లోకి తర్జుమా అవుతూ ఉన్నటువంటివి. సో ఆ విధంగా గురువు యొక్క ఆజ్ఞను పాటిస్తూ ఆయన చేసినటువంటి. అలాగే ఇంకా భక్తులు అనేటువంటి వారు సాధారణ ప్రవర్తనలో రుజుత్వాన్ని అంటే నిష్కపటత్వంతో ఉండాలి అని, లాభ నష్టాల్లో సమదృష్టిని కలిగి ఉండాలి అని, అంటే మంచైనా చెడైనా వాటిని సమంగానే స్వీకరించాలి అని, మానమైన అవమానమైన కీర్తి అపకీర్తుల యందు శత్రువైన మిత్రుడైన సమదృష్టితో ఉండాలి. భగవద్గీత యందు భగవంతుడు మనకి చెప్పినటువంటివి. అలాగే ఇంతకుముందు మరి ఇతర దేవత అర్చకులతో దూరంగా ఉండమని చెప్పారు కదా. అలా అని చెప్పేసి అన్య దేవతల పట్ల విరోధ భావంతో ఉండొద్దు అని కూడా చెప్తారు. అది కూడా మళ్ళీ భక్తి. ఎందుకంటే ఆ దేవతలు కూడా వైష్ణవులే, భగవంతుని యొక్క భక్తులే కదా. మరి వైష్ణవాపరాధం అవుతుంది. కాబట్టి అన్య దేవతల పట్ల కూడా తగినటువంటి గౌరవాన్ని ప్రదర్శించడం ఎప్పుడు కూడా మర్చిపోరాదు అని చెప్తారు మనకి. సో కాబట్టి ఎందుకంటే అందుకు మనకు ఒక ఉదాహరణగా శివుడు వైష్ణవోత్తముడు అని చెప్తూ ఉంటారు, గొప్ప వైష్ణవుడు. అందుకనే అలాంటి బ్రహ్మను కానీ ఎవరిని కూడా వారిని మనము అగౌరవపరచకూడదు అని చెప్తారు. సో వారికి కూడా తగిన మర్యాద ఇస్తూ చేయాలని చెప్తారు. అలాగే ఇంకా ముఖ్యమైనటువంటిది ఇంతకుముందు కూడా చెప్పుకున్నాము, శాస్త్రాలను తన ఇష్టానుసారంగా మార్చుకొని జీవహింస పెరిగినటువంటి పరిస్థితుల్లో భగవంతుడే బుద్ధుడు అవతారం వచ్చి అహింసను ప్రచారం చేసినటువంటి విషయం. సో కాబట్టి జీవహింస కూడా చేయవద్దు అని చెప్తారు.
సో దీనికి ప్రామాణికంగా మహాభారతంలో ఉన్నటువంటి ఒక సూక్తిని చెప్తారు. ఎవరైనాను ఏ ప్రాణికిని చికాకు పరిచి మనసు నొప్పించకుండా ఉంటారో, ఎవరు దయామయుడై తండ్రి తన పిల్లలను చూసుకున్నట్లుగా సర్వప్రాణులను చూసునో, ఎవరి హృదయము పవిత్రమో అట్టివారు అచిరకాలంలోనే దేవదేవుని అనుగ్రహ పాత్రులగుదురు అని చెప్తారు. అంటే సర్వజీవుల ఎడ సమత్వ భావం ఉండాలి అనేటువంటి విషయం చెప్తుంటారు. సో ఆ విధంగా అలాగే నాగరికము అని చెప్పబడేటువంటి నేటి సమాజంలో ఒక్కొక్కప్పుడు జంతువుల పట్ల క్రూరత్వమును నిరసించుచు ఉద్యమములు సాగుచుండును. కానీ నిత్యము జంతువులను వధించేటువంటి కబేళాలు మాత్రము యథావిధిగా నడపబడుతూనే ఉన్నాయి అనేది. సో కాబట్టి వాస్తవాన్ని చూస్తూ ఉంటాం ఈ భౌతిక ప్రపంచంలో. జీవులకు హాని కలిగిస్తుంది, అది చేస్తుందని ధర్నాలు ఇవి చేస్తాం. కానీ మళ్ళీ అధికారికంగా ఆ వధ్యశాలలు అంటే కబేళాలన్నీ నడిచేవి నడుస్తూనే ఉంటుంటాయి. సో అలా కాదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. వైష్ణవుడు అలా కాదు. జంతు వధను గాని, ఏ జీవికైనా కష్టాన్ని కలిగించుటకు గాని వైష్ణవుడు సమర్థించవద్దు అని చెప్తూ ఉన్నారు మనకి ఇక్కడ. హరే కృష్ణ. సో ఈ విధంగా భక్తిలో పురోభివృద్ధి చెందడానికి కొన్ని పాటించవలసినటువంటి నియమాలను రూప గోస్వాముల వారు అందించినటువంటి విషయాలను మనకి ప్రామాణికమైనటువంటి విధానం ద్వారా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు అందించినటువంటి అంశాలను మనము అవగాహన చదివి విన్నటువంటి అంశం.